친구 집 강아지가 하도 편하게 자길래 물어보고 바로 손민수한템이거든요. 날이 더워지니까 편히 쉬지도 못하고 더워서 애가 밤새 뒤척였는데 이거 깔아주자마자 세상 편한 자세로 누워서 꼼짝도 안 하고 몇 시간을 누워있네요. 실제로 온도계 대보니까 일반 바닥보다 훨씬 차가운 거 있죠. 게다가 다른 젤매트처럼 터질 걱정 없는 안전한 원단이라 애가 발로 막 긁어도 실밥 하나 안 터지더라고요. 오염물이 묻어도 그냥 쓱 닦으면 끝나니까 관리도 너무 편해요. 올여름엔 우리 반려동물들에게 시원한 여름을 선물하세요. 댓글로 선물 남겨주시면 바로 정보 보내드릴게요.